คือบ่พาอันอ้ายเอกกลับบ้านเนาะ ก็เลยสิมาตอบข้อสงสัยว่าเป็นหยังเฮาจึงบ่กลับบ้านพักเบือก เป็นหยังเฮาจึงบ่กลับบ้านพักเบือกในช่วงนี้เนาะทุกคน ก็คือเส้นทางมันแบบลำบากแฮงเนาะทุกคน คือทุกปีที่เฮากลับเนี่ยลำบาก แต่ก็บ่ถึงขั้นนี้เนาะ อันนี้แบบโคตรลำบากนะทุกคน แบบ สวัสดีครับ สวัสดีครับท่านผู้ชมทุกท่านครับ ผมบ่าวเอกทีมงานบ้านนาครับ ในวันที่ 25 กันยายน ปีพุทธศักราช 2568 นะครับพี่น้อง หลังจากที่ผมกะห่างหายนะครับ ในการลงคลิปกับพี่น้องอยู่ประมาณ 1 สัปดาห์นะครับ มื้อนี้ครับพี่น้องครับ ต่างจำได้บ่ครับ ไอ้ก่อนเมื่อประมาณเดือนกุมภาพันธ์ ที่ผมเอาผ้าห่มมาส่งนะครับ มื้อนี้ได้รถแล้วพี่น้อง รถเพิ่นซ่อมอยู่อู่อยู่ประมาณกุมภาฮอดกันยาก็ประมาณ 7 เดือน หลังจากที่ผมหายไปครับ ที่บ่ได้ลงคลิปให้พี่น้องเฮาเบิ่งนะครับ เนื่องด้วยนะครับ ผมติดภารกิจอยู่ทางบ้านนะครับ นั่นก็คือช่วงเกี่ยวข้าวดอ แล้วก็ช่วงที่ผมเดินทางบ่ได้นะครับ มิฉะนั้นแล้วบอกให้พี่น้องได้ทราบได้ว่า เดินทางบ่ได้นั่นก็คือไปลาวนะ พายุเข้านะครับ ช่วงนี้ในการสัญจรไปมานะครับ วัตถุประสงค์ผมว่าจะไปบ้านพักเบือกกับน้องตีน่านะครับ นั่นก็คือสิ้นเดือนนะครับ โปรเจกต์ที่เฮาต้องไปบ้านพักเบือก มิฉะนั้นแล้วครับ ตอนนี้ครับ ผมกำลังเดินทางไปที่จังหวัดบุรีรัมย์นะครับ โดยที่บ่ได้ขับรถเจ้าของมานะครับ อ้ายชายมาแวะหา แล้วก็สิเอารถกลับสู่จังหวัดบุรีรัมย์นะครับ ซึ่งเป็นบ้านเกิดเมืองนอนของพี่สไตล์ธนากรนะครับ ผมสวัสดีครับ เป็นจั่งใดอ้าย ไกลบ่บ้านเจ้าจากบ้านข่อยโดยประมาณจักกิโล ประมาณ 300 กว่าโล 300 กว่าโล แต่ผมจับเบิ่ง GPS 331 กิโล อำเภอรามปลายมาศ จังหวัดบุรีรัมย์นะครับ มีหม่องเที่ยวหลายบ่ทางพุ้น หม่องเที่ยวหลาย เขาพนมรุ้ง เขากระโดง สนามบอล สนามบอล โอ้โหโหโห เห็นบ่นี่ เห็น ปาโธ่ ต้องไปถึงหม่อง ต้องไปถึง สามหม่องนี่ ตอนนี้ครับผมได้อยู่ที่อำเภอโนนสะอาดนะครับ จังหวัดอุดรธานีนะครับ เฮาก็ออกจากอุดรประมาณบ่าย 3 นะครับ ออกจากบ้านบ่าวเอกประมาณบ่าย 3 ตรงนะครับ จากอำเภอกุดจับ ตอนนี้อยู่ที่ 16 นาฬิกา 54 นาทีนะครับ ตอนนี้อยู่อำเภอโนนสะอาดนะครับ มิฉะนั้นแล้วเฮาก็สิเดินทาง ตอนนี้ครับเราจะใช้แบบว่าวอล์กนะครับ วอล์กบุรีรัมย์นะครับ อุดรบุรีรัมย์ในการเดินทางนะครับ บ่ได้เห็นหน้ากันโดนนะครับพี่น้องครับ เดี๋ยวก็สิเอาภาพบรรยากาศให้พี่น้องเขาเบิ่งนำกันไปเรื่อยๆครับ บ่าวเอกก็คิดฮอดคิดถึงพี่น้องนะครับเนาะ เดี๋ยวก่อนอื่นครับพี่น้อง คั่นรายการจักหน่อยหนึ่ง น้องตีน่าบอกว่าทำไมถึงไม่พาพี่เอกลับบ้านว่าซั่น น้องตีน่าก็ออกมาตอบแฟนคลับว่าเป็นหยังคือบ่พากลับนะครับ เพราะว่าช่วงนี้เหตุผลในหลายอย่าง เดี๋ยวเฮาไปทักทายกับน้องตีน่าซะก่อนนะครับ ไปฟังคำบอกของน้องตีน่าซะก่อนพี่น้องครับ สบายดีทุกคน มื้อนี้มาอยู่กับตีน่าสาวลาวบ้านนาเนาะ เป็นจั่งใดหลังจากที่เบิ่งคลิปไปแล้ว ช่วงนี้กะว่างๆเนาะทุกคน บ่มีคลิปลง กะสิมาตอบคอมเมนต์ ตอบคอมเมนต์ที่ว่า FC ถามมาว่า เอ้า เป็นหยังคือบ่พาอันอ้ายเอกกลับบ้านเนาะ ก็เลยสิมาตอบข้อสงสัยว่าเป็นหยังเฮาจึงบ่กลับบ้านพักเบือก เป็นหยังเฮาจึงบ่กลับบ้านพักเบือกในช่วงนี้เนาะทุกคน ก็คือเส้นทางมันแบบลำบากแฮงเนาะทุกคน คือทุกปีที่เฮากลับเนี่ยลำบาก แต่ก็บ่ถึงขั้นนี้เนาะ อันนี้แบบโคตรลำบากนะทุกคน แบบมันนั่นเพแฮงหั้นนะ ทางหั้นนะ จากที่ว่ารถซิ่งไปได้เนาะ ก็เดี๋ยวนี้ก็ไปบ่ได้แล้ว ก็คือแบบเห็นรถປີ້นรถหยังหลายเนาะ แบบทางมันเปื้อนแฮงนะทุกคน สิเว้าจั่งใด แบบมันเปื้อน โคตรเปื้อนเลย แล้วก็ไม้หักตันทางแหน่บ่ หรือว่าแบบขี้ตมมันสูงจนแบบ หั้นแหละ บ่มีรูปเลย ถ้ามีรูปก็สิขึ้นให้ทุกคนเบิ่งเนาะ ก็คือที่บ่ได้กลับบ้านก็คือเป็นย้อนเส้นทางเด้อทุกคน บ่ได้เป็นเพราะว่าแบบบ่อยากพากลับเนาะ ก็อยากพาลาวกลับ ก็เว้ากันอยู่ว่าหาเวลาหาอันโอกาสกลับบ้านเนาะ ก็เว้ากับอ้ายเออยู่ว่าก็อยากกลับอยู่ แต่ว่าอันทางมันเปื้อนเนาะ ก็คือที่อันฮู้กันนั่นแหละ ก็คืออันแท็กอิหยัง แล้วก็ส่งวิดีโออิหยังให้ลาวเบิ่งอยู่ว่าทางเป็นแบบนี้แบบนี้ ไปบ่ได้ซี้นะ ก็เลยอันบ่ได้กลับเนาะช่วงนี้เนาะ บ่แม่นว่าอัน บ่อยากพากลับ หรือว่ามีไผอยู่บ้านเนาะ จึงบ่พากลับ ก็คือบ่ได้กลับหั้นแหละ ก็โทรหาแม่ทุกมื้ออยู่เนาะ ก็ถามอยู่ว่าทางเป็นจั่งใดจั่งใด มันก็ยังบ่ดีเทื่อ เพราะว่าช่วงนี้ฝนก็ตกแฮงเนาะทุกคน ฝนตกแฮง ก็เลยเฮ็ดให้ทางแบบเปื้อน เวลาเขาเจ้าสิแปลงทางก็แปลงบ่ได้เทื่อเนาะ ช่วงนี้เขาก็เร่งแปลงอยู่เนาะ ก็น่าจะประมาณช่วงเดือน 1 เดือน 2 เนาะ จึงสิได้กลับไปเนาะ ช่วงเกี่ยวข้าวเนาะทุกคน อยากกลับอยู่ ใจนะอยากกลับ แต่ว่ามันกลับบ่ได้เนาะ เมือก็ลำบาก เวลาเฮาเมือ เห็นบ่ เวลาทางมันดีอะนะทุกคน เวลาเมือก็สิหลายชั่วโมงอยู่ ก็ 5-6 ชั่วโมงแล้วเนาะ ก็เบิดมื้อว่าซั่นซะ อันนี้ช่วงทางเพ ป๊าด ย้านไปแล้วย้านแบบรถ เดี๋ยวนี้ก็รถมักเพแบบกลางทางอิหยังนะทุกคน บ่ฮอดบ้านแล้วก็ยากลำบากเนาะ ก็เลยถ้ากลับยามทางดีเนาะ ช่วงนี้ก็อยู่เวียง ก็ถ่ายคลิปอยู่เวียง ถ่ายคลิปอยู่นครหลวงเนาะทุกคน ก็ถ่ายคลิปนำน้าสาว น้าสาวก็เกียมสิเปิดร้านเนาะทุกคน ฝากทุกคนไปติดตามเพิ่นแหน่เด้อ ซัพพอร์ตเพิ่นแหน่เนาะ ก็ตีน่าก็เป็นแบบอยากดันทุกคนนั่นนะทุกคน อยากให้แบบว่าทุกคนมีโอกาสเนาะ ก็แล้วแต่เพิ่นสิเฮ็ดบ่หรือว่าบ่เฮ็ดบ่เนาะ ก็อยากให้ทุกคนได้รู้จักเพิ่นหั้นนะ ก็เที่ยวไปหากันอยู่ เดี๋ยวนี้เพิ่นก็ย้ายบ่อนอยู่แล้ว เดี๋ยวมื้อนี้ก็ว่าพากันสิไปขนเครื่องมาใส่ร้านหั้นเนาะ แต่ว่ารถเพิ่นนั่นบ่อยู่ ก็เลยบ่ได้ขน เขาเจ้ายืมรถเพิ่นไปก็เลยบ่ได้ขน ไปเอาเครื่องอยู่บ่อนนั่นหนองปลาหั้นล่ะทุกคน ที่ว่าเคยลงคลิปให้เบิ่งหั้นนะ อยู่หั้นล่ะ แล้วตีน่าก็ได้ไปอ่านคอมเมนต์เนาะทุกคน ไปอ่านคอมเมนต์ที่ว่าทุกคนคอมเมนต์เนาะ ก็สิมีคนฮัก แล้วก็สิมีคนซังเนาะ ตีน่าก็ขอขอบใจสำหรับคนที่ซัพพอร์ตเบิ่งคลิปตีน่าตลอดเนาะ แล้วก็คอมเมนต์ในด้านดีเนาะ ดีหลายเนาะ คนที่คอมเมนต์ก็แบบคอมเมนต์ในด้านดีก็ส่วนหลายเนาะ แต่ว่าคนที่คอมเมนต์ในด้านลบก็บ่เป็นหยังเนาะ ถึงว่าสิบ่มักก็บ่เป็นหยัง ก็ยังดีที่ว่าเขายังเบิ่งคลิปเฮา ยังให้ยอดวิวเฮาเนาะ ก็ดีใจที่ว่ามีคนฮัก ถึงว่าสิมีคนซังก็อย่า แต่ว่าก็สิพยายามลงคลิปทุกมื้อเนาะทุกคน สิบ่มีคลิปหยังก็สิถ่ายมาเลาะก๊อกแก๊กให้ทุกคนเบิ่งนี่ล่ะเนาะ ก็สิถ่ายชีวิตประจำวันนี่ล่ะเนาะ ก็บ่ได้ไปถ่ายท่งไฮ่ท่งนาให้เบิ่ง ก็สิถ่ายชีวิตประจำวัน การใช้ชีวิตแต่ละมื้อให้ทุกคนเบิ่งเนาะ ก็ห่างหายจากการถ่ายคลิปท่งไฮ่ท่งนาไปโดนเนาะ คิดฮอดอยู่เดะ อยากกลับบ้าน อยากกลับ ก็ว่าสิกลับ แต่ก็คิดไปคิดมา แบบเฮากลับไปกลับมา มันก็ใช้งบหลายนะทุกคน ก็เลยว่าถ้ากลับบาดเดียวแล้วก็ไปอยู่โดนๆ เอา ถ้ากลับบาดเดียวแล้วก็อยู่เป็นเดือน 2 เดือนเอาหั้นนะ ถ้าถามว่าอยู่เวียงเฮ็ดหยัง ก็กำลังว่าสิเฮ็ดเวียกเนาะทุกคน ก็ว่าสิไปสัมภาษณ์เวียก เฮ็ดเวียก ก็อยากเฮ็ดเวียกอยู่เดะ เฮ็ดเวียกแด่ แล้วก็ถ่ายคลิปไปนำ ถ้าว่าเป็นไปได้หั้นนะ ถ้าว่าสิเฮ็ดแต่ช่องทางนี้มันก็ไปบ่รอด ถ้าว่าสิเฮ็ดแต่เวียกตัวนั้นมันก็ไปบ่รอดหั้นนะ ก็เลยว่าอยากเฮ็ดทั้งสองทางเนาะ แต่ว่ายังบ่มั่นใจว่าตัวเองสิเฮ็ดได้บ่นะ ก็เบิ่งๆ ไว้อยู่ ก็ซอกๆ ไว้อยู่เนาะว่าสิเฮ็ดเนาะ ก็ว่าสิเฮ็ดควบคู่กันไปเนาะทุกคน แต่ว่ามันก็ยากหั้นแหละ ถ้าเฮาสิไปถ่ายคลิปมันก็ได้ไปหลายมื้อหลายเดือนเนาะ ถ้าเฮาสิเฮ็ดเวียกก็สิเฮ็ดออกๆ มันก็บ่ได้เนาะ เพราะว่ามันก็เริ่มต้นแบบบ่มัก เป็นคนที่ว่าบ่มักแบบว่าต้องเริ่มต้นใหม่หั้นนะทุกคน ถ้าว่าเฮ็ดเวียกก็คืออยากเฮ็ดโดนๆ ไป คือถ่ายคลิปนี่ก็อยากถ่ายแบบโดนๆ ไปเลยหั้นนะ แบบบ่อยากแบบเฮ็ดๆ เซาๆ ซี้นะ มันจั่งใด คาราคาซังหั้นนะ เป็นจั่งใดพ่อแม่ทางบ้าน พี่น้องทางบ้าน สำบายดี อยู่ดีมีแฮงอยู่บ่ เดี๋ยวนี้คือว่าบ่มีคนเบิ่งคลิปหลายคือแต่กี้แล้ว เบื่อกันแล้วบ่ทุกคน เห็นหลายๆ คนนั่นคอมเมนต์หาอ้ายเอเนาะ ก็หากะห่างหายกันไปบ่กี่มื้อเองเนาะทุกคน ก็ถามหาละ ก็แชทหากันอยู่เนาะว่าเฮาสิอันนั้นบ่ อ้ายเอชวนไปไทยอยู่เดะ ชวนไปไทยอยู่ แต่ว่าชวนข้ามไปบ้านลาวหั้นนะ ไปถ่ายคลิป แต่ก็ยังติดภารกิจอยู่เนาะทุกคน ว่าสิพากันไปอิหยังเกาะ ว่าสิพากันไป ไซสมบูรณ์ แต่ว่าบ่เกิด ฝนตก ไปเบิ่งอันอากาศเนาะทุกคน ฝนตกพายุเข้า ก็เลยว่า เออ ย้านแด่ เพราะว่าทางมันก็แบบค่อนข้างที่จะยากหั้นนะ ก็เลยพักก่อนเนาะ ช่วงนี้ก็ฝนตก ไปไสก็บ่ได้ทุกคน ฝนตกเบิดมื้อเบิดเว็นเลย ตกตั้งแต่พู้นแหละ ตกแล้วก็ฟ้าฮ้องฟ้าผ่า อยู่บ่อนตินาอยู่นี่ก็บึดหนึ่งก็ไฟดับซี้นะ ก็ไฟดับตลอดเนาะ ก็เลยว่า เออ เฮ็ดหยังก็ยาก นอนอยู่ห้องนี่ล่ะ นอน สิเฮ็ดเวียกก็ว่ายังมีแผนว่าสิไปถ่ายคลิปอยู่นะ ก็เลยยังบ่ทันได้เฮ็ด จักสิตัดสินใจจั่งใด ทุกคนก็ช่วยตัดสินใจแด่เด้อ เพราะว่าอยากฟังความคิดเห็นหั้นนะ อยากฟังความคิดเห็นหลายๆ ทางเนาะ ก็ตัดสินใจเองก็บ่ได้เนาะ ว่าสิเฮ็ดเวียก หรือว่าสิถ่ายคลิป หรือว่าสิเฮ็ดควบคู่กันไป ยังคิดบ่ออกเทื่อ แต่ก็สิพยายามถ่ายคลิปลงให้ทุกคนเบิ่งเนาะ ก็มีคนทักเข้ามาเพจหลายๆ ทุกคน แล้วก็ทักมาในเฟซบุ๊กเนาะ หลายเนาะ ทักมาบอกว่า เออ คือบ่เห็นลงคลิป บ่ได้ลงคลิปมื้อหนึ่งสองมื้อ แล้วก็มีคนแชทมาถามเนาะว่า อ๋อ คือบ่เห็นลงคลิปแล้วเป็นหยังบ่ ไปไสบ่เนาะ เออ ก็อยากตอบอยู่ได้ทุกคน แต่ว่ามันหลายคนหั้นนะทุกคน ตอบคนหนึ่งก็ยังคนหนึ่ง ก็เลยว่าบ่ค่อยได้เล่นโซเชียลปานใดทุกคน ส่วนหลายก็จะมาในด้านยูทูบ ติ๊กต็อกเนาะทุกคน เฟซบุ๊กก็บ่ปานใด ส่วนหลายตินามักจะเบิ่งหนังเนาะทุกคน บ่ค่อยได้แบบไปตอบเอฟซี แต่ก็จะตอบอยู่บางคนเนาะทุกคน ตอบคอมเมนต์ ความหยังก็จะตอบอยู่เนาะ คันว่างก็จะตอบเด้อทุกคน มื้อนี้น้าสาวก็ชวนไปหาอยู่ห้องเพิ่นแหละ ก็ว่าสิไปกินข้าวนำเพิ่นเนาะทุกคน ถ้าได้ไปก็สิอัปคลิปให้ทุกคนเบิ่งเด้อ สำหรับคลิปนี้ก็ฝากทุกคนกดไลค์ กดแชร์ กดติดตามเนาะ เพื่อเป็นกำลังใจให้ตินาเฮ็ดคลิปต่อไป ฝากทุกคนคอมเมนต์แหน่เด้อว่าอยากให้เฮ็ดคลิปหยัง อยากให้ไปไส แต่ว่าไปบ้านผักเบือกนั้นพักก่อนทุกคน ตอนนี้ทางคือลำบากแฮงเนาะ ถ้าว่าทางดีก็สิกลับ ก็สิพาน้าสาว พาอ้ายเอ พาทุกคนกลับเนาะ ทุกคนที่ว่าทีมงานเนาะทุกคน อยากพาทุกคนเมือยามบ้านอยู่ แต่ว่าก็หั้นแหละ เส้นทางมันลำบาก ก็คือทุกคนเห็นหั้นแหละ ก็อยู่แบบในป่าในเขาเนาะ ก็สิไป ก็สิกลับแต่ตอนช่วงยามแล้ง ยามแล้งก็ขี้ฝุ่นหลายทุกคน ก็เลยว่า เออ ยามแล้งจึงได้กลับ นี่เด้อ ก็มาตอบข้อสงสัยของทุกคนว่า อ๋อ เป็นหยังคือบ่เห็นกลับบ้านหั้นน่ะ เออ ก็มาตอบแล้วเด้อ สำหรับคลิปนี้ก็บ๊ายบาย ฝากกดไลค์กดแชร์แหน่เด้อ